네, 받았어요. 자, 이제 탑승하러 갑니다. 빨리 먹어라. 수비 눈이 가렸는데 비행기에. 눈이 가렸어. 하나, 둘, 셋. 막탄 공항 보인다. 저기 볼록볼록한 거 막탄 유리, 막탄 공항 유리 다 보인다. 필리핀 스멜. 사진 찍어줘. 알았어. 신났네. 7년 만에 와가지고. 이제 가방 찾아야. 저거 수빈이 가방 아닌가? 맞는데? 다른 거 같기도 하고 모르겠다. 일단 짐이 빨리 나왔는데. 좋아. 진짜 필리핀 냄새 나네요. 이제 다 했고 이제 나갑니다. 오, 바로 여기구나. 우리는 엘스파로 갈 거라 가지고 공항에서 나왔고, 엘스파 저기 있네. 와, 삼촌하고 나오는가? 아빠는 어디로 갔는지 모르겠네. 그래도 많이 깨끗해졌다. 여기 진짜 지저분했는데. 저 연애 나온 연예인이네. 제일 늦게 나오고. 와. 주세요. 비가 왔네. 발박스. 스파 가려고 차를 기다리고 있는데 왔네요. 5분? 와, 예쁘. 막탄. 예쁘다. 네, 샵에서 다음날 배 타러 가는데 정도야, 일본 여자?
그냥. 제철이는? 화장실에 있나? 여기도 되게 예쁘던데 나가볼 수 있나? 꽤 크다. 헉, 저기 큰 개가 있어. 안녕. 안녕. 귀엽다. 이제 우린 출발합니다. 오션제 타러. 김일성 출시. 엄마 벌써 먹었어? 약 먹어야 돼서? 8개? 2인분인 줄 알고 2개 주는 거지? 지금 먹나? 저 가서 먹는 게 안 낫겠나? 시간이 되면은 귀엽다. 오토바이랑 곧 박을 것 같은 게 동남아. 진짜 나 이거 완전히 자해도 늦어서 막 해보고 이게. 와우. 진짜 저런 거 얼마 만에 보노? 얼마만 해도 엄마 젊었을 때 인도네시아 갔었을 때. 인도네시아 때는 저런 차이고 3년 차. 저기 사서 차 진짜 귀엽다. 이거 누나 이거 찍어라. 노란 트럭. 응? 뒤에 노란 트럭 찍어라 아저씨. 이쁘다. 야. 내 이름을 나서 생겼어. 바나나 아니야. 튀김 바나나. 바나나 묶음이야. 네, 쏠 희한하다. 이게 과일로 먹는 빵 먹거나 뭐 하는 건데 몰라 이 사람은 이런 그냥 먹는 건가? 저 몇 초 남았는데 나오는데 우리나라도 저런 거 좋다. 저 빨간 불 몇 초 남았는데. 횡단보도에는 초 나오는데. 브이로그 잘. 우리 호위 부사들 같네. 대통령 왔다. 대통령. 저거 뭐 그냥 바람. 날개만 있다, 날개만. 아니 역시 옷이잖아. 햇빛이 저 팔개. 저 팔개. 저 소발이라 팔개. 이거. 영소 티네. 영소 티. 역설티. 바로 앞까지 데려다줘서 너무 좋으네. 그만큼 세월이 흘렀어. 예전에 저 앞에서 내려가지고 걸어 들어왔는데. 저길 Thank you, sir. Thank you. Have a nice day. Bye bye. 자, 이제 세부 퓨어원에 왔고. 어? 그래? Okay, thank you. 동남아 냄새. 필리핀 냄새. Thank you. $150 each? 100, 50 100? pesos, 50 pesos each. 50 pesos. Oh, okay. 100 altogether. Okay. 100만 좀 내네. Thank you.
갑시다. 아, 나 저 사탕수수 주스 먹고 싶었어. Six. 팍빌라라는 8번. 무슨 맛 먹지? 내추럴, 난 내추럴 먹을 거야. 아, 깔라만시. 무슨 맛 먹을 건데? Really? 오케이. 솔드아웃이가 벌써? 넌 벌써 솔드아웃이야. 흡연실이 없대. 아, 씨. 엄마 커피 또 사올게. 400페소 하나에. 이치. EACH. 우베, 시그니처 우베도 있다. 예뻐서. 와, 펜 진짜 크다. 아, 볼딩하러 갑니다. 가자. 장님. 엄마 말해줄러 할배가 기타 치고 스타벅스 사드리고 싶네. 베리 굿. 가보자. 엄마 힘들면 어떻게 했더라? 저 기타 치는 할아버지한테 다 굿 이랬어. 베리 굿. 오션젯. 엄마 디스크 왜 유튜브 오래 하네. 누나야 침대를 묻혀버렸다. 내 흰머리가 저기다 붙여버렸네. 추운데? 오케이. Upstairs. Upstairs. 오 마이 갓. 좀 추운데? 추워. 추워라. 새까맣다 이거 엄마 누렁이. 예? 저는 머리는 작은데 얼굴이 큰 거예요. 머리는 조그만해요. 보자 지금. 앞에 보세요. 머리는 조그맣다 이 말이죠. 앞에 보시라고요. 머리가 조그만 거 맞나? 다시 해봐. 엄마 나 발톱 봐 해봐. 네. 엄마 발톱 봐. 엄마 손톱이잖아. 아 더러워 이씨. 더러워. 요즘 자꾸 찍어 삼어. 아니 지금 처음으로 수빈이 안 아픈 거 같다. 엄마 쓰실 때까지 멀쩡하다. 안녕하세요. 주먹이야. 신이 나셨네. 네 분량이 너무 없어요 슬라임 나라에. 잘 동남아 와봤으니까 네. 그때는 이제 일본이랑 어떻게 가까운 데 있잖아. 생각하는데? 티웨이인가? 티웨이 같은데. 우리는 근데 안 갈라 그래. 오션젯 타고 가고 있는데요. 아니 됐다. 비즈니스 진짜 클래스예요. 집밖에 안 떠난다. 밥 먹을 때도 맨날 집 근처만 가다가. 의자 등받이가 조절돼서 엄청 편해요. 약간 이제 거동이 불편하니까 잘 움직이는 거 자체가 싫은 거지. 패딩을 입어야 돼. 3일 올라오면 이게 하는 것도 참 쉽고요. 밥 먹을까? 먹는 거 찍고 있어 이거. 정말 비교된다. 투샷. 정말 비교되는 투샷. 이거 된다고? 저긴 정말 오물오물 먹네. 나는 그걸 설정. 비교되는 투샷. 야, 니 껍데기까지 먹은 거 아니야? 뭐?
여기까지 먹은 거 아니야? 양파 양파. 아, 알았다. 너가 아빠는 지금 껄껄거리면서 먹고 있다. 지금 재밌어서. 다 왔다. 초록초록의 주황지붕 보이니까 밀리고 보홀 다 온 것 같네요. 오랜만이야 보홀. 이건 나가는 배. 근데 어디로 와? 가야 돼. 뭐 여기다 이렇게 렌즈를. 매운 거 전한 거니 두껍다 전한 거니. 여기가 두껍지. 그냥 발심이 세다 이거. 맞아. 이거 반대 시켜. 반대 시켜서. 집이 여기로 나오나? 집이 저긴가? 저거겠지? 보홀 도착. 내가 이것 때문에 짐을 안 붙일라 했는데 어쩔 수가 없었네. 오, 캐리어 찾았고 이제 갑시다. 니는 같이 담배 피러 안 갔어? 나 담배 안 피는데. 가자. 쭉 갑시다. 아니요. 붕글. 어디로 가? 아, 이거. 어디로 나가야 되나? 이거 가는 거 맞나? 어디로 나가지? 어디로 가는 거지? 몰라? 일로 나가서 가야 되나? 아무도 앞에 가라사요 누가. 우리 좀 다 못 따라와. 나오자마자 호객이 시작되는군요. 김동희 저기 있네. 내일 헬로. 아, 짐을 들어주시네요 기사분이. 나이트 있을라나? 이제 보자무사 투어 가러 가겠습니다. 오, 차 크다. 오, 차 크다. 오. 오, 수동인가 보다. 내가 아예 이니까 졸라 대놓은. 수동인데 기어가 앞에 옆부터 기어가 완전히 말뚝이 손에 그. 와우. 오 진짜 깜빡하. 와우. 이제 로봇강으로 가보겠습니다. 저런 발 찍어줘라. 로봇강으로 갈게요. 웰컴 볼. 띠리리리리리. 이게 무슨 노래야? 띠리리리. 거기 뱀. 외국인들 상대로. 근데 여기 이 학생들은 그냥 맨날 여기 사니까 별로 감흥이 없겠지만 나는 좀 그렇지. 오늘 평일이라서. 아씨. 나 졸리비네 진짜. 또 웃으면서 꼽쳤다 할머니야. 할머니 제일 잘하는 거다 이게. 할머니 진짜 후진국 온 느낌 확 든다 여기. 응. 후진국이라 표현하면 좀 그런 거. 호주만 봤지. 한 100년 전, 100년 엄마 전 근데 모습. 엄마도 봤겠지만 거기 율스인가 율이라는 거기 가게가 있거든. 응, 알아. 거기가 라탄 가방이 되게 잘 나오는데 그래서 거기 한번 구경해봐. 아하. 졸리비는
홈플러스 같은. 여기 갈 거 아니야 우리? 안 가, 안 가. 왜 안 가는데? 오, 여기 뭐 하나. 와. 옛날에 이소룡이 영화 찍었던 데였네. 엄마 근데 나는 진짜 완전 초등학교. 와. 성당도 있네, 여기는. 엘레멘터리 스쿨이면 와 너무 멋있다. 여기가 와, 성당이 곳곳에 많구나. 수빈이 자리 잘못 잡았다. 여기 볼 거 많은데. 안 찍어. 사리사리 스토어. 진짜 주렁주렁 매달은 거 베트남하고 똑같다. 그대로 삼촌들은 나 저번에 삼촌 나 너무 아 배고프다. 아, 진짜. 아 진짜. 전세계 와서 건물 감성 진짜 미쳤다. 자, 오랜만에 오는 리오베르데 플로링 레스토랑. 현재 너무 날씨가 더워요. 네, 이 그렇습니다. 정도면 뭐. 아, 맛있는 냄새 난다. 우와. Sit down first. Okay. How much? Here is 1,000 each. Okay. Waiting eh. 아이스크림 지금은 안 되는데. 저기 파는데 곧 가? 우리 웬만하면 다 있으니까. 나야가라 에디션. 캐나다 에디션이 토론토 에디션이 나야가라 포스가 나야가라 포스 우리 나야가라 에디션이 나야가라 에디션. 저기 6번이고 여기는 116번인데 저희가 106번이래요. 그래서 앞에 10번 남았어. 해도 되지. 엄마 잘 어울려 이런 거. 시간이 많이 남아가지고 시간이 많이 남은 게 아니라 많이 기다려야 돼서 김순실 씨. 아. 오, 예쁘다. 아. 이거는 뭐 멋있는데? 근데 여기 갔다 오는 건 뭐 흔적은 이런 거밖에 없더라. 아, 과연 우리 들어갈 수 있을까? 달달달달달달달달. 두구두구두구두구두구두구. 우리 16인데 16. TV에서 끊겨버렸네. 저희 간다. 좋겠다. 잘 가. 저는 그 나라의 광고를 봐야 아, 내가 이 나라 왔구나 싶거든요. 쇼핑. 배고파. 턱걸이로 가는 거네. Lima na sila, lima. Okay, inside. Sunod. Sa lima, 가자. 드디어 간다. 30분 웨이팅 했어요. 헬로. 와, 멋진 보트로 가네 우리.
자리를 정하자. 아, 자리 정해준 거야? 5, 6 여기까지. 오케이. 솥 한식 깐톤. 한식. 모닝글로리다. 공심채. 나 이거 딱 꼬시는 게 맞거든. 아픈 거 같다. 라임. 깔라만시. 나이 말고. 아 진짜? 엄마 벌써 같이 가면 어떡하노? 밀라라. 와우. 초록색 모자, 초록색 티가 80대 새마을인가 하죠. 80년생에 만들다. 만났다. 많이 알아봤다. 엄마 위에 이것도 있어. 이거는 디저트 룸삐아. 치킨이 이렇게 크다. 이거 뭐야? 맛있겠다. 안 앉아 제철이? 어디야? 내가 어디야? 엄마 거기 앉아? 아니 너무 좋네. 우유 소스를 아 맥주 맛있다. 오랜만에. 아 너무 맛있다. 잘 안 되네. 시작. 많이 드세요. 짠 건 맞아. 룸삐아. 자, 건배. 치킨은 간이 딱 맞다.
좋다. 역시 이 노래 시작할 줄 알았어. 이거 찍어줘. 그때 베트남가 다낭 호이안에 가가 밤에 이런 배 타고 이래 가는데 먹어가 있잖아. 패키지. 여기 있잖아. 카메라 한번 남기자. 삐야. 이런 장르는 저거 와, 남자 옷 봐라. 와. 멋있다. 근데 저 배를 저 뒤에서 미는데 이렇게 조종한다는 자체가 그렇지. 야, 장르를 정말 잘하신다. 장맛이. 아낙 맞지? 빨리 와, 제조리. It's okay. 보자. It's okay. 어디 갔어? 수면. 사진 찍을 것 같아. 리액션. 와. 오케이, 준비하고요. 물 나와요. 하나, 둘, 셋. 필리핀 꼬맹이들 유튜브에서 공부할 때 이런 데는 실 까먹고. 물통 던지기 하고. 예. 저거 아이도 말아. 아이고. 와우, 예쁘대. beautiful, pretty. 바이바이. 와, 유노보 구아뽀래, 구아뽀. 구아뽀래. 잘생기고 예쁘고 좋겠네. 아 불이 좋겠네. 나 안 게 이게 더 잘 나왔는데. 요거 This one. 이걸로. 올라와요? 네네네. 이거 다음에 이걸로 떼고요. 올라와요, 하나. 그걸로 두 개요? Yes, 두 개. 예. 사장님, 나 두 개밖에 기다려요. 네. If the road is not so easy, love will lead the way. Rising star, 예뻐요. on the mountains, I don't want to live without you. 어. Places
As we fly, as we play, and I watch them grow. I'm never one. 와우. 도착. This 시시. 우리도 중국 사람인 줄 아는갑다 우리도. Korean. Hi everyone, our favorite song, okay? 빨리 빨리. 빨리 빨리. 내차 냈잖아. 빨리 빨리. 아 부끄러워. 부끄러워. 예쁘네. 여기도 깔끔하네. 이건 좀 깔끔하네, 맞지? 초콜릿 힐로 갑시다. 초콜릿 먹으러 간다고? 예. 비싸. 물고기가 있네. 그냥 다치가 났다. 그냥 거기는 거지. 어. 여기가 해일을 막으려고 사람들이 직접 심었대, 이 나무를. 노래 스타일 비슷해. May natagay sa Pagmalang. 아니 방금 했잖아. 또 들어가는 거야? 야 엄청나다 엄청나. 초콜릿 힐, 어이구. 초콜릿, 어이구. 초콜릿, 어이구. 보자무사 반가워요. 우리도 보자무사, 우리도 보자무사 업체를 이용했긴 한데, 여는 다른 사람들이랑 조인해서 다니는 거고. 이게 자유로워. 우리는 개별 단독으로 빌린 거고 차를. 자, 214개 계단 올라가 볼게요. 계단 세워봐라. 눈도가 세워봐라. 한 계단, 두 계단. 9. 무서워? 우리 제철 바람 날라갈라. 진짜 무서워. 날라갈 일은 없다. 안아줄까? 됐다 치아라. 저기 봐. 동이야 도끼 꺼내라. 그러니까 쭉 있긴 한데 요가 제일 큰 거. 여기로 내려가서 요 밑에서 사진 찍을까요? 여기 찍지. 여기서? 제일 높은 일단 안 나. 민기 봐. 독사지. 사람 안 보이지. 이거? 좀 밑으로. 손 조금 밑으로. 너무 밑으로 갔다. 그대로 있어라. 하나, 둘, 됐다. 저 사람 저 회색. 이거. 손 자세 잡아. 그거는 찐 사람 잘 찍어야 되는데. 아, 열로 좀 더 가야 돼. 완전 큰 걸로 하려면. 좀 더 옆으로. 좀만 밑으로, 좀만 밑으로. 됐어. 하나 안 되는데 여기서. 됐어. 예쁘다 여기도. 아, 일본인 줄. 여기가 일본. 할 거야 비니?
와우. 와우. 릴스 찍어야 돼. 저기 있어. 말도 안 통하지. 내려오나? 내려왔네. 졸라 튀겨 해볼까 이렇게. 안에 팔란다. 절로 가보자, 엄마. 레스토랑으로. 아이, 나 있어. 뭔데? 나 없어. 콜라 작은 거. 콜라? 스몰 사이즈 콜라 2. 스몰 사이즈. 잘했다. 예스. 예스. 아 이거. 상점 왔다. What is this? Calamansi? Calamansi juice, ma'am. Okay, please one. So how much? 120, 70, 190. 190. 할머니야, 수진아. 주문 못 해갖고 돈 못 내겠다. 번역기 돌리면 된다 번역기. 오, 신기하다. 네. 이제 팡나오로 갑니다. 귀여운 척. 그러면 내일은 귀여운 척. 내가 그 근처 바닷가야. 아주 귀여운 미니 콜라. 100ml인가? 150? 190? 190? 교통이 장난 아니네. 이제 뭔가 불빛들도 나오고 리조트들도 나오고 다 와가는 게 느껴집니다. 여기 와서 신호등 처음 보는 거다. 우와, 벨레마르. 근데 아직은 휑하다던데. 건물은 예쁘지만. 버즈 아이스크림. 오, 꽤 크네. 식당 예약한가? 예약은 안 했어. 다 왔다, 다 왔다. 아보카도 스파 보이고 하는 거 보니 다 왔다. 수빈아, 수빈아. 토토의 페피노. 우리 유튜브에서 맨날 보던 토토의 페피노 있어. 네, 가운데. 피자집. 너무 맛있겠네. 먹고 싶다. 우리 숙소가 여기죠. 아우